오메, 아침 저녁으로 쌀쌀하니까 옷구멍에 먼지 낀 것처럼 칼칼하고 기침이 안 떨어지죠? 약을 먹어도 그때뿐이고 아주 그냥 사람 환장하겠죠? 그럴 땐 약방 말고 흙으로 가야 혀. 옛날 책 동의보감에도 그랬디야. 땅 속에 박힌 요 하얀 보석이 최고의 기침약이라고. 요놈의 쌉싸름한 사포닌 성분이 목구멍에 딱 달라붙은 가랜 놈을 아주 그냥 수세미처럼 싹싹 긁어내버리는겨. 그러니까 목이 칼칼할 때는 도라지 조청을 한 숟갈 푹 떠서 따뜻한 물에 타 마셔봐요. 목이 아주 그냥 뻥 뚫릴 것이요.